꿈에만 그리던 여행 캐리어, 목베개, 슬리퍼 어? 근육통은 이쯤에서 돌아가 돌아온 일상에 통증의 자리는 없도록 그 말은 개운하게 찜질방 만화책 구운 계란 시원한 식혜 어머 여름 들어오면 안되지 돌아온 일상에 통증의 자리는 없도록 100년만에 노래방 회식 선글라스, 가발, 전용 탬버린도 챙기고 어? 뭐가 풀면 풍이 다 깨지잖아 돌아온 일상에 통증의 자리는 없도록 그 말은 스트레칭 꼭 해